ដើម្បីទទួលបានព័ត៌មានថ្មីៗប្រចាំថ្ងៃសូមចុច Subscribe ហើយចុចលើសញ្ញារូបបដិសូមអរគុណខ្ញុំបាទអ៊ូចលនៃបដិវត្តកាឈូកសូមជម្រាបសួរបងប្អូនជនរួមជាតិដែលស្ដាប់វិទ្យុបដិវត្តកាឈូកទាំងក្នុងស្រុកទាំងក្រៅស្រុកស្ដីពីស្ថានភាពជាសម្ពាធអន្តរជាតិលើរបបផ្ដាច់ការហ៊ុនសែនមេចៅក្បត់ជាតិទី1កញ្ញាកែមនុវិជាប្តឹងទៅគណៈកម្មការសិទ្ធិមនុស្សនៃអង្គការសហប្រជាជាតិពីរឿងរដ្ឋអំណាចភ្នំពេញគឺរបបហ៊ុនសែនដែលចាប់ឪពុករបស់នាងគឺលោកកែមសុខាដោយរំលោភសិទ្ធិមនុស្សនិងចោទថាជាជនក្បត់ជាតិហើយបន្តឃុំឃាំងក្នុងពន្ធធនាគារចាប់ពីថ្ងៃ3កញ្ញា2017រហូតមកថែមទាំងរំលាយបកសង្គ្រោះចោលយកអាសនៈជាតំណាងរាស្ត្រ55និងអាសនៈក្រុមប្រឹក្សាខេត្តរាជធានីស្រុកឃុំសង្កាត់ជាង5000ទៅឲ្យបកប្រជាជនយួននិងចាយចាយទៅឲ្យបកត្រពងហ៊ុនសែននានាដែលមិនបានទទួលសំឡេងពីប្រជាជាតិទេទី2គេពុំបានដឹងពីចំណាត់ការនៃអង្គការសហប្រជាជាតិនៅឡើយទេតែអ្នកនាំពាក្យនៃអង្គការសហប្រជាជាតិប្រកាសថាលោកអង់តូញូហ្គូតារេសអគ្គលេខាធិការនៃអង្គការសហប្រជាជាតិអំពាវនាវឲ្យហ៊ុនសែនថយក្រោយគឺធ្វើឲ្យមានសភាពនយោបាយនៅកម្ពុជាធម្មតាឡើងវិញគឺគោរពសិទ្ធិមនុស្សនិងលទ្ធិប្រជាធិបតេយ្យឡាទី3ទណ្ឌកម្មរបស់សហរដ្ឋអាមេរិកបានធ្វើដំណើរទៅមុខហើយតាមសម្ដីអ្នកតំណាងអនុកម្មការអាស៊ីប៉ាស៊ីហ្វិកនៅសភាកុងក្រេសថាដើមឆ្នាំ2018ខាងមុខនេះនឹងមានទណ្ឌកម្មធ្ងន់ធ្ងរបន្ថែមទៀតគេប្រកាសថាសហរដ្ឋអាមេរិកមិនបំភ្លេចប្រជាជាតិខ្មែរទេគឺគេគាំទ្រប្រជាជាតិខ្មែរទី4ទណ្ឌកម្មពីអឺរ៉ុបផ្អាកការលើកលែងពន្ធនាំទំនិញចូលប្រទេសអឺរ៉ុបបណ្ដោះអាសន្នសិនរហូតដល់មានការត្រឡប់ក្រោយមកគោរពសិទ្ធិមនុស្សគោរពលទ្ធិប្រជាធិបតេយ្យបញ្ចប់ការបំបិតសមាគមអង្គការនានានិងបញ្ឈប់សាលាក្រមរំលាយគណៈបកប្រឆាំងចោលចេញពីរដ្ឋាភិបាលកម្ពុជាទី5សម្រាប់បដិវត្តការជុកគេយល់ថាបើពុំមានទណ្ឌកម្មពីអន្តរជាតិលើអាណានិគមយួនលើចក្រពត្តិសេដ្ឋកិច្ចចិនដែលនៅតែបន្តជួយរបបអាខ្វាក់ហ៊ុនសែនឬគណៈបកអាផ្លោកចោរណរិទ្ធត្រពងមេចៅក្បត់ជាតិហ៊ុនសែនឲ្យពួកវាប្រហើនកោការដាក់អន្តរជាតិលោកសេរីនិងរំលោភបំពានបង្ក្រាបលើប្រជាជាតិខ្មែរទេនោះអំពើផ្ដាច់ការនៃអាខ្វាក់ហ៊ុនសែននឹងបន្តកាន់តែធ្ងន់ធ្ងរទៀតនៅកម្ពុជាហើយកម្ពុជានឹងបាត់បង់ឯករាជ្យបូរណភាពទឹកដីហើយការបំផ្លាញធនធានធម្មជាតិនៃប្រទេសនេះនឹងរឹតតែមានសភាពធ្ងន់ធ្ងរមិនធូរស្រាលឡើយទី6រីឯការរើបំរាស់វិញនោះប្រជាជាតិខ្មែរធ្លាប់បានងើបធ្វើមកហើយគឺធ្វើបាតកម្មតវ៉ារោគយុទ្ធធរលើសម្លេងរបស់កិច្ចការពីខែកក្កដា2013ងើបពេលដង្ហែសពលោកកែមលីប្រឆាំងនឹងអយុត្តិធម៌អំពើប្រិយផ្សាយកាប់សម្លាប់ក្រៅប្រព័ន្ធតុលាការហើយគេនឹងងើបច្រើនជាងនេះទៀតបើអន្តរជាតិគាំទ្រប្រជាជាតិខ្មែរហើយប្រមានរបបផ្ដាច់ការរបស់អាខ្វាក់ហ៊ុនសែនកញ្ចះយួននិងកញ្ចះចិនឲ្យកោតញញើតច្បាប់អន្តរជាតិរីឯសកម្មភាពដេរឆានក្នុងប្រទេសកម្ពុជាគឺការគំរាមចំលើយដេរឆានពីហ៊ុនសែននៅតែបន្តឆ្លើយតបសេចក្តីថ្លែងការណ៍នានានៃបកសង្គ្រោះចោលនិងអន្តរជាតិថ្មីថ្មីនេះងវៀងធីវិញអនុរដ្ឋមន្ត្រីការពារប្រទេសផ្កាយ3យួនជាចវាយហ៊ុនសែនបានមកទស្សនាកម្ពុជា3ថ្ងៃពីថ្ងៃ21ដល់ថ្ងៃ23ធ្នូហើយបានជួបជាមួយទាបាញ់ផ្កាយ4រដ្ឋមន្ត្រីការពារប្រទេសកម្ពុជានិងហ៊ុនសែនផ្កាយ5ដែលបានជ្រៀតសុំជំនួយពីយួនបន្តទៀតដើម្បីវាយបំផ្លាញបដិវត្តពណ៌ដែលតាមការពិតគឺជាជំងឺវង្វេងស្គួតក្នុងខួរក្បាលរបស់អាខ្វាក់ហ៊ុនសែនឲ្យបានជោគជ័យបន្តអំណាចឲ្យបានយូរជាងគេជាអ្នកដឹកនាំនៅក្នុងពិភពលោកគឺវាសុំឲ្យយួនចែកការពិសោធន៍ចែកព័ត៌មានសំខាន់ជាមួយប្រទេសកម្ពុជា
ยวนวิชลายทาเวียนังบรรโตกายิมระบาดตามพรมประตูแดนตามสมุทรละหายระยะไปจงกลางนี้ยวนบานเฉลียดเทือบังโกลพรมแดนแดนเซซอลออยบานชับจอบในตามพรมประตูแดนขมายวนเนสไลกอยปีสัตอนุประเทียนกันนักกรรมการในพรมแดนขมายวนระบอสวากำห้องบานทลายปรับองกาซาระปรมเมียนเจ็ดสนัดระบออาควาออนไซน์ทา เกบบอกมังกรบานเจ็ดสำหรับอ้อหายคือบานแปดสมบูรณ์เพียรอ้อหายทำไมนี่เมียนกาบอกบังกรระดับน้ำบรรเพื่อละกาบาเบาบัดพลอยเจ็ดปีสำนักกรรมกรในแต่บรรโตดำใบเตียสำนองกลางเงียเจ็บพระบังคอมอ้อยวินิโยกันบากลอยอ้อยปุ๊กเก๋ร้ายคละ เกปุ่นเยียการเงือบบ้าเบาขุดเผลอนำไปรงจำจำลายปีวินิยุกันการบังกราบสกรรมมาเพียบกาเปียไปเชอบังการลางเลือกปีเปิลมนรุมเลียปะสังกรุเจ้าปีกระสูงปะระทานระบอกโกนใส่ชมชมวสายสำอลเรื่องบัดบังประเชียงปรำเปรอยเลียนดอลลาร์ปีการนอมสักซิลิกาโดยกรมหุ่นลียงพัดละคบขัดเจมวยกระสูงรายระบอกสุยแสม แต่ไต้หวันเตือนเดียริตสังกปุระในใต้เจริญกระดาษกกกระดาษปรตุลากาใบจะจับสกรรมจุนปฏิทานปีรูปชมูดมกุนดีหนึ่งคนวันละคมแข็งระหดเมาอัมเนซีอังเดนัสนาลหนึ่งยูมันไรในอาซีบานฟูยุตเนกาเตรียมเตียเอาล็อกเลยสกรรมจุนในองกาเมตาธรรมเจียนนี่โปรเกยุลทากีเจเนตโตมันเนสิกาลูกชายประเจี๊ยดขมาย โยธาเกกำปงจันเบาในโยบายเฉลียนเปลี่ยนหลังจากกระปดยวนจันหลังจันเบาอุบายกอลอำเภอกบฏจิตรบอาคาฮอนไซน์กำหังกระไรกระหายตรอช่างอำเภอเฉลียนเปลี่ยนอำเภอกบฏจิตกำปงปุกอันจูลครองคูกบาลรบเกเคร่งสถานระเพียบเช็คได้งมตายทัดในสะเพียบ เงียบสงัดแบบนิทเวอร์เอาไอ้ระบบอาควาออนไซน์เวียจับลำกายรัฐธรรมนูญเฮาไอ้กายเตี้ยเทวฉบับเฮาเทวฉบับเตี้ยต่อยปีสมาระใดในรัฐธรรมนูญล้ำ ดำไปสำรวจบังกราบจับจองประเจี๊ยดขมาแต่เฮียนเรือบ่มระประกาศจัดสนาจิตให้ไปจับดักกุกมันเอาประเจี๊ยดประช่างปวกเวียบานเลยตัวเชียขนงสมาระใดทอมมนุษย์ในองค์การสหประเจี๊ยดตามระยะอำเภออาหังสากอดอยคือปวกเวียปรับปรับต้อยปีสมาระใดในสิทธิ์ในแรงกาเจสกรในสถิมนุษย์ เวียปรองเปรียบกายรัฐธรรมนูญครบตรงตรุยทำไมไม่ในเวียบังหาพาเวียหนึ่งกายรัฐธรรมนูญดำใบอ้อยอาควาฮอนแสนสมรัตแต่งตั้งรัฐลิขาธิกาบานลอยผมบัดจำเอาสลัดติงโมจหัตทลิขาปีเลือดตีเวียบัญชีเอาแต่เห็นปรองเปรียบแก่กายสำลับประเจี๊ยดอ้อยบานจะได้คาดสำรังสีหนึ่งลูไหลเสงอัมเปียวเหนียวสมอ้อยกองตัวกลมปลายกล่อมเพลิงบานเลือประเจี๊ยด เมตตอบกองแคมระพุมมันตรอปองหุ่นแสนบันดับบันดังเลือเนี่ยจังปีนี้ปีการยุ่งยงกองตอบมันเอาสับมันเชียร์เมตตอบสกรรมมาเพียบนโยบายสกรรมมาเพียบในสมาคมหนึ่งองค์การสกรรมมาเพียบเนี่ยซาปอร์เมียนหนึ่งประจิตจิตมาจากกรรมกรจะยุบจนละกำปงขึ้นแล้วกรอไฮเราจัดผู้ควบคุมโรงจำเอาการอ้อนำใบหรือบำราเจ็บปะเดวัดกาชุปปัดปัดปมแมนเจ็บปะเดวัด ได้ใจปีโคกบาลอาควาคนแสนได้เวคลาเกตุ่มและเวียปีอ่อมนัดประกาศกบฏเจ็ดกันเจียยวนจันนุไลคือเวียนังบังกราบสำหรับสกรรมจนประชังสอบฉบับตามตุลาการอายองระบอบเวียปัดวัดกาชุกคือเจ็บปัดวัดปัดในประเจี๊ยดขมายจะมวยประเจี๊ยดขมายสอบตามหลักที่ประเจี๊ยดทัพไตดำใบเตรียมเตียไอกระเรียกปียวนังดำใบสถิสไรเพียบ นโยบายเศรษฐกิจบำราประเจี๊ยดขมายคือเจ็บปัดวัดได้หนึ่งการเมียนเจริญขัดเตือนอนาคตให้เมียนชั่วปัดปะในวัดกาชูขนงเปิลปัจจุบันโปรติกรรมจันยวนในแต่บรรโตอังเกียมซีกัมปเชียดได้คือเกิดทัดในเสียงสงัดใต้เจียกาปิจารณาลำใบรีโรยุทธวิธีนโยบายเชียนเปลี่ยนหรือตะใดกัมปเชียเก่งจำรังเศรษฐกิจขมายบำพลันทมเทียนทอมจิตกัมปเชียตามกรุบมัดชูใบตัวเชียประจา
ចិនមកសេតុងជាមួយរបបយុនហាណុយដើម្បីបង្ក្រាបប្រជាជាតិខ្មែរហើយយករបបប្រជានិយមធ្វើជាឈ្នន់បំរើនយោបាយអាណានិគមយួននេះហើយជារិះគៅដែលធ្វើឲ្យមានវត្តមានបដិវត្តន៍ការឈូកជាដាច់ខាតនៅកម្ពុជាថ្មីៗនេះក្រសួងមហាផ្ទៃបំរុងធ្វើច្បាប់ចាប់អ្នករិះគន់ស្ដេចទីមុងដែលពុំហ៊ានប្រើសិទ្ធិបុព្វសិទ្ធិ
ประเทศไทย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 
ในเนื้อรัวลอยซาลอยในประเทศจีดได้บังปนออยรัดปัจจุบันตัวเจียกัมปเชียทัดในเจียกองตัวได้กำปองตัวตัวจำนวนปีอกญากบเชียบกระลุยมาฟยาเนื้อเนื้อในขนมสหเครือรอบรอยก็ได้กอดกองตัวกัมปเชียเตรียมแต่เมียนซาละเทียดเชียนเนกาเปียประเทศจีดกาเปียประเทศกัมปเชียกรุบนิเตอร์ตุชนะประเทศมหาอำนาจคอมมิวนิสต์เมียนจันยวนละในกัมปเชียละมอมดาวเปียโยธาเกตเตอร์ชบยกตกเวทเนื้อในประเทศตัวตานี่ทั่วเจียชนวน ลำใบจอมรังทนเทียนกัมปเชียบองไว้เอาแต่บองราประยาวระบบมหาอำนาจปมนุเตเกนังคลายเตจีมหาอำนาจจักรพรรดิไม่ได้เครียดจอมรังยกทนเทียนประเทศโตตาบอมราหาจิตาระบบล้วนหัวสมัยตัวปัจจุบันปิภพโลกปมมันรัวขนมสมัยอาณานิคมนิยมแบบทำไมนุไลลำมอมเกี่ยงเงือบกอมเตลกาเปียชันเตจีมนุสจิตในประเทศเจ็ดขมายได้สลัน สถิตสลายเพียบลัทธิประเจตไตรนิพพ์บ้าเกสรลายประเจตขมายนุประเจตขมายนั่งสลายประเทศมหาอำนาจอย่างนุตอบโตวิจารณ์สหรัฐอเมริกาตามสมเด็จแนะนำนางอนุกรรมการสภาคองเกรสประจำตำบลอาซิแปซิฟิก ไทยท้าสมัยประเจี๊ยดขมายเชื่อเลยสหรัฐอเมริกได้ความเท้าหนึ่งทัดในปีกราชันแต่ประเจี๊ยดขมายเจนในปฏิวัติการชุกสมประกาศเจอลาเล็กพังหลายท่าสมัยบล็อกคอมมิวนิสต์ยวนเจนชบโจลุกลวนขนมเรื่องกัมปเชียนำใบกลมอ้อยอาควะฮุนเซนเวียปล่อเฮินปล่อกะสมัยออนประจิตกลมลุกไหลขนมกิจการกัมปเชียนำใบเวียไอบัตแต่กัมปเชียเวียประเจี๊ยด ขมายโดยเวียชกายออยสลับนูไลมหาอำนาจจันกรมนี้มันเตรียมกรมเตรียมปะนาฬิกาได้พร้อมอำนาจมีประเจี๊ยดขมายโดยปัจจุบันนี้ไล่เตรียมเห็นกรมเตรียมชันแต่ในประเจี๊ยดนิมวยนิมวยโดยประเจี๊ยดขมายนิพองตัวเนตีเดชานในอาควาฮอนซันมีเจ้าขบเจี๊ยดในกัมปเชียคือเจี๊ยดตัวเนตีหัวสมัยชกวดวงเวงและอาถรรพ์กัมปเชียบัดบองรูปเรียงปิพันตีในปิภพโลก โดยประเทศจัมปาเตียทองมอมปุเวียโยธาอำเภอปลายกาครบตุตีเตยแต่เมียนกาบรรจับโดยเจนในกัมปเชียเจดามเวียผมอาจเกิดกลวนปีตุลากาเชียดหรือตุลากาอันประเจ็ดบานเตเวียผมอาจปรับปรับออกกระตกรรมประชามนุษย์เชียดมาดองหายมาดองเตี้ยในบัดเวียโดยในกัมปเชียให้อนุญาตเอากรมเวียเชียมมาฟยาปรับปรับอำเภอปกอุโรลุยนุไลเวียผมอาจเกิดปีกาพลันเตีย เจตโตไฟบานไล่ตัวเวียนหนังเตยแต่สลับลงเนียมเจตจนปลายกาขบเจตออกกระติดจนเจตไอคาแต่งตัวซาเจมวยปะปุ๊เจมวยกรมมาฟยาเวียโดยเจตจนปลายกาในประเทศเนียนเนียคลองปิภพโลกมกเนตีในอันตรเจตเจตประเทศไรคือเจเนจวยเยาอาซาขมายมันเอาทะลักลงระบบปลายกาเดชานโดยปัจจุบันคือแกอันวัดอันตรากรมโจเจตเจตดับใบกาปีมนุษย์ โดยเชียในมิยันมาผมแมนโดยกัมปเชียได้บอชนอตประชังตัวนกรรมระบบองค์การสหประชาชาติหรือกรมแต่เฮียนภูมิเมียนุไลองค์การสหประชาชาติสหรัฐอเมริกาเอรอบก็เกมียนกะระในจะกระโจมกช่วยกัมปเชียหนึ่งประชาชาติขมายลอยประยับเจตีบอมพอดได้ตามกรุ๊ป ยนตกาเจตตวนกรรมตูตตวนกรรมเศรษฐกิจตวนกรรมนโยบายตามโยเทียตามกาพลัดตุ่มเนตตุ่มนองเจมวยและ
ประเจี๊ยบขมายแต่งมูลกับปงเมียนกาอบอสาเตอจำพวกกาโกมเตอปีอันตรเจี๊ยบแบบนี้เกณฑ์นักท่องเที่ยวไปหาจำมองเตอนาคตคืออันตรเจี๊ยบเตอแต่นอมคณิเชียงกับเอาใจเบาคลองอาขวะหุ่นแสนเจ้าบัดเจี๊ยบรวบรวมเจียมมวยจันยวนโดยขนมอาดัตตะกาเตียดเลือกนี่ประเจี๊ยบขมายแต่งมูลครบนั่นเนี่ยกาเตอแต่เห็นเงือบเตรียมเตี๋ยเราดำนอสลายปัดเมียนนิรันตะเพียบดำใบบำราการประเจี๊ยบบำราประเจี๊ยบขมายตามระยะกรมประสาทเจี๊ยบอันตรกา ได้เชื่อสำนักในปะในวัดกาชุกเจียยู่มหายเอาไว้ได้สำคัญในเป็นนี่คือผมแม่นำใบบำราบกกลหุ่นแซนซอมหลังซีไก่สักขาหรืออาพลาวนุเตคือดำใบบำราการประเจี๊ยบบำราประเจี๊ยบขมายสอบตามระบบนิติรัฐรวยหายการประเจี๊ยบมันต่อการก่อสร้างตุ่มเนตตุ่มนองละอ้อเฉมวยมหาอำนาจเนียนเนียครบติดตี ดังใบบำราประยาวตะวันตะเมาคือช่วยเอาการประเชียนนั่งประจิตจิตขมายเมียนสหประฏิบัติการละอ้อเฉมวยมหาอำนาจลูกสไรนั่งมหาอำนาจคอมมิวนิสต์ เอาไว้เชียร์วิธีนาการอันตรเจียดช่วยยกอาสาการประเชียนนั่งประจิตจิตขมายอาควะเวประกาบังพ่อเอาประจิตจิตขมายเงือประช้างกาโจเจริญปีอันตรเจียดเจริญลูกเสรีตายคือเวเตได้ยกยวนเพื่อเจียจะวายเวสกจะเพื่อกันเจียอนานิกรมยวนนั่งบำราจักรพรรดิสัตตกัจจันนำไปจีจวนประจิตจิตไอโดยฉะนั้นยุนตะกาเชียตุ่มเนตุ่มเล้าอันตรเจียดดักสัมเพียดในลูกเสรีเพื่อเอาระบบ อาควะฮอนไซน์ไอเก้าของชาอันตรเจียดดำใบพจวบตุ่มเนตตุ่มน้องกัมปเชียนั่งมหาอำนาจดังอ้อดำใบรุมล้มรุมเลียระบบไรกาคืออันตรเจียดเกิดช่วยสมาคมองค์การกรมธนารักษ์นอมนโยบายชนะหาเชียดได้กรอบทอมมลนองค์การสหประชาชาติละสหรัฐอเมริกาประกาศให้ทักเก็ตหนึ่งในเฉื่อมวยประชาชาติขึ้นมานี่จะการประกาศดอกไทรทลาเมียนดำไรเตอร์นาคตรวบปมแมนเชียกา บางเพลย์ออยเมียนจนรายการหรือระบบรายการนามวยเตี้ยมกจำนวนระบบรายการในอ่างขวาอนสันปัจจุบันนี้เลยโดยใช้การก่อสร้างสร้างการปัจเจียมาลองเตี้ยกราวปีมหาพยนตรายเจ็บชูซองเกเรียนในเรื่องนี้คืออันตรเจียดนั่งประเจี๊ยดขมายแต่งมูลได้เตรียมสวากุม อบอรูปรวมคณิตตัวยกดำไล่เจตทอมนุยองค์การสหประชาชาติดำไล่เจสกอลในสกเรตแรงการในสถิมนุคือการเปียประชาชาติขมายปมแบนการเปียบกกลหรือปะนามวยนุไล ประจิตจิตขมายเตรตตัวโยกาความเตาเชื่อจำนวยปีกรบมัจจทานปีนัดปีใจกรมอ้อยเมียนกาคบคัดปกอรลุยเอากระตะกรรมรวมลบสถิมนุษย์บำราประยอยตัวครูนในกัมปงการเมียนมาดองหายลองติดในกัมพูชีกาก่อสร้างสถาบันในกัมพูชีลังวิงบานจบใจลุนาแต่ประจิตจิตขมายอาจรวมรวมรวมเลี้ยอาณานิคมยวนบันทอยสัมเปียจะกระปอดสัตกัจจัน นั่งรมเลี้ยระบบรายการในอาควาฮอนซานออยบานเฉียนมนซ์สามกีเพียบในประจีจิตขมายกลอยผิวซองกะเรียคือเจยุนตะกาสโนลบัมพอลบัมพอลเอาขมายเมียนมณัสิกาสนาฮาเชียดขมายมณัสิกาเนตรยุลธาเตรแต่รวบรวมเคลียบัมรามิตรภูมิดำใบก่อสร้างระบบนิติรอดขนงสถิสไรเพียบในการิกตในการบัญชีมติในการเงือบถือปาตกรรมละ กรุบมาเตเพชรานในประจีจิตขมายเจตทมสลบตามยนตการในลัทธิประจิตตปไตในสกเดสลังกาเชียสกอลในสถุยมนุอันตรจิตนั่งประจีจิตขมายมันเตรียมพลิกครุ้นเอาอาณาในกลุ่มทำไมนามวยเตี้ยเฉื่อมเมฟรายกาทำไมนามวยหมกตรวจตราเลือดเวสนาการประจีนั่งเวสนาในประจีจิตขมายบานเตี้ยไล่คือเกิดไรแต่ชลองกัดกลัวมหันตรายดอกได้นี่โดยขนองอาดัตติกาไอ้บานเจตไอคา มกเงียในกรมประชาชาติอันตรการได้เมียนวัตเมียนชิดดำนางมอกปีประเจี๊ยดขมายกรบมาจัดฐานเตรียมนอมคเนียเทอร์กาลำบงคือจะกรึ่งนิเตระปุ่งเรื่องไอเกเรตโปรนาเพ็ตตะไดในกัมพูชีกล่าวปีบานสนาเตอร์กรมประชาสันติสุขในองค์การสหประชาชาติเอาประเทศยุนอาณานิคมดอกคลุนเจงปีกัมพูชีโดยลบสถิสัญญาทเวเพ็ตที่อายุติดทอดต่างอ้อกาปิชนามิปอมรำบรจัดสปรมบุญ
ដើម្បីបម្រើសេដ្ឋកិច្ចចិនកសាងមហាអំណាចនយោបាយមួយទៀត
ในเรื่องการประชีพปัจจุบันพิจิกาหัวสมัยพรัวประช่างชันเตะเตรียมเตยกไอกรีดปีอาณานิคมบารังได้ครบครองประเทศกัมพูชาปีชนะมวยปลอมรำใบร้อยหกสิบใบหล่อชนะมวยปลอมรำบุญร้อยห้าสิบใบสลบตามนโยบายต่อมเนื้อเชียววินนโยบายยุติธรรมในกัมพูชาฉันผมบานเกิดปีสถิตสลายเพียบในประชีพเจ็ดขมาเตตามสำได้ได้ขมิ้นลำลาเพียบระบอบกรมอาควาออนแซนกบเชียพรัววัตเตมิ้นเชกาโรคซี เช่นในกัมพูชาคือเจ้าวัตเตมิ้นบำเพ็ญบำพลานทนเทศทอมเชตกัมพูชาเนี่ยจุ่มเนียงกาจันปมเมียนกลมนัดกาเปียปะในฐานกัมพูชาเต้พระปัจจุบันเคยเมียนกาบำพลานทนเทียนทอมเชตเจ็บเลยเชยเจียร้ายเจ็บได้สัมปติ้นบังโตอัดชกโชตัวเจียกัมพูชาทัดในขนมระบบรายการในอาควาออนไซน์ก็ได้จากการเพื่อเอาชีวะเพียบในประชีจิตขมายรับเลียนเนี่ยรั่วขนมตกเวทเนี่ย เราโฮดเมนกาพลังแต่ดอตุลาการประมตอนอันตรายเจ็ดเพองเนี่ยนโยบายขมายเรื่องประเทศเจ็ดขมายขนมกรอบคันปะในวัดกาชุมันเตอร์อันยัดออนเมนปัตตพูดอาณาในกรมตึกใดแบบกรมมณีขนมอัดเด็ดสหเพียบโซเวียตขนมอัดเด็ดสหเพียบยูโกสลาวีนั่งขนมประเทศจันยวนโดยปัจจุบันในลายโดยฉะนั้นลำไรปีเซเชียสกอลในวัดตะเมียนประเทศเซเรนกัมพูชาคือเจียกาเทนีโกรบสถิต ในประชีจิตขมายโดยชนะครองเนียมชีพปรเตแดงมาไพ่ปรำเปิลในสหกรมรบรอกหาซับในสหรัฐอเมริกในประเทศโกเรคันตะบงจัดปนประเทศออสเตรเลียคือตามสหการระเวียงประชีจิตขมายหนึ่งประชีจิตบอร์เตเนียเนียเชียสมาคมเจอองกาเจสหกรีลักนี่ให้ได้จะกัตตาและซาซันเตเพียบสเทระเพียบซันเตซอกในครองปิภพโลกสำหรับประชีจิตขมายคือเจียตุ่มเนี่ยตุ่มน้องพนายตุ้ดเจมือ อันตรายเจ็ดในห้ายได้เจ้าอุปกรณ์อ่างสาลำใบดัสไรปัญหากัมพูชาตามการยกโยคเนียเชลเชียกาเปียสถิตสไรเพียบในประชีจิตขมายได้รู้ในขนมกัมพูชาเจียประเทศตุยตาฉบับอันตรายเจ็ดคือเจียมูลฐานสันตะเพียบในขนมปิภพโลกปมแมนดำใบบำราเนรันตะเพียบในจนปลายกานามวยโดยอาควาออนแฟนบำราอาณาในกลุ่มยวนดังบำราอัติปุโรจักรปอดสัตย์กัจจันุไลหรือไอ้กำลัง ตัวเจ็ดขมาปัจจุบันเกตเรตแต่คลายจะกองกำลังกาเปียพรมประตูด่านกัมพูชากาเปียซอนตะซอกในประเทศเจ็ดขมาปมแมนน้ำใบบองคราประเทศเจ็ดได้เงือบกาเปียพรมด่านไทยสนาหาเจียเทียนเงือบเตรียมเตือนสถิตสไรเพียบเจียประเทศเจ็ดเจียมมนุษย์เจ็ดนุไลนี่คือเจ็ดดำไลปัดในกองกำลังเนียนเนียขนมปิภพโลกตัวเจ็ดกองกำลังไทยมรภูมิมันหรือกองตัวในซาเทระนารัฐขมายก็ได้เติบซอนตะเพียบไอการเมียนในเลือ การกุรบการกาเปียสถิตสไรเพียบในมนุษย์ชีวิตปมแมนชาวเลกากลุ่มเรียนกำไฮบังกราประชีชีพประเมียนเวยนังกุลหรือไซเวยบักเทียมโดยอารมณ์แต่บางรีวงโซได้ปัจจุบันจบชั่วเจระดักนอมขมายได้สหรัฐอเมริกาฮามควอดมันเอาตัวตัดเหตุการณ์โจสหรัฐอเมริกาลักนูไลกองตัวคือสำหรับการเปียเพียบสอบฉบับเจ็ดทอมมนุษย์องค์การสหประชาชาตินั่ง ฉบับอันตรายเจ็ดเนี่ยจำนายมกเนตีเจนเนียนโยบายในประชาชาติขมายคือเกิดไรทั่วกัมพูชาบานตะตัวไอกระเรียกโปรนาเพ็บตะใดเฮียนเงือเพื่อสกรรมมาเพียบเตรียมเตียนสถิตสไรเพียบเจียมมนุษย์เสียชีวิตสถิตเพื่อนโยบายบานในกัมพูชาสอบตามสมารถใดในรัฐธรรมนูญสอบตามยนตกาฉบับดับใบบำรามิตรภูมิบำราสถิตสไรเพียบเจียมมนุษย์เสียชีวิตผมแมนดับใบบังคราประชาชาติขมายบำราบอร์เต ลองกรอบคานระบบขบเจ็ดในอาควาออนไซน์เมจาวปัจจุบันในไร่ปัญหาในการประชีพคือเจ้าการประตูในปะในวัดกาชุกประชังอำเภอปลายการในระบบอาควาออนไซน์ขบเจ็ดได้เจอระบบการมองปีการมันกรบชันแต่ประชีพเจ็ดขมายคือจับปีสมัยเสียนุสมัยปอลปอดสมัยขมายกระห้องกันเจียยวนกรบเคราได้จนปลายกาปานสวรรค์เชียร์ซินคุนไซน์บอกเราปัจจุบันอันตรายเจ็ดหนึ่งจันทร์เตยแต่เงี้ยบอกกาเปียประชีพเจ็ด กัมพูชาเวงขนมอาหังซาคือเจียมวยหนึ่งปะในวัดกาชุกได้เตรียมเตียยกไอกริโปรนะเพ็บตะใดบำราสถิตสไรเพียบในประชีจิตขมายบำพลายรมลมระบบรายการบำราอาณานิคมยวนคือมันยกประชีจิตขมาย
ធ្វើជាសត្រូវនោះឡើយអ្វីជាក្តីសង្ឃឹមនៃប្រជាជាតិខ្មែរក្នុងឆ្នាំ2018គឺអាណានិគមបរទេសត្រូវតែបញ្ចប់អំណាចដាច់ការនៃអាខ្វាក់ហ៊ុនសែននិងត្រូវតែរលាយសិទ្ធិសេរីភាពនៃប្រជាជាតិខ្មែរនិងត្រូវតែកើតមានក្នុងរបបនីតិរដ្ឋគោរពលទ្ធិប្រជាធិបតេយ្យស្របតាមគោលដៅនៃបដិវត្តន៍ការឈូកបរទេសអាណានិគមយួនឬចក្រពត្តិសេដ្ឋកិច្ចចិនពុំអាចរស់រានមានជីវិតប្រឆាំងបដិវត្តន៍ការឈូកបានទេ ព្រោះជាបដិវត្តន៍ធ្វើដោយប្រជាជាតិខ្មែរជាមួយប្រជាជាតិខ្មែរដើម្បីបម្រើប្រជាជាតិខ្មែរជាមនុស្សជាតិហើយបដិវត្តន៍កាប់ឈូកក៏ពុំមានគោលដៅជាតំណាក់តំណងប្រឆាំងអន្តរជាតិជាមហាអំណាចនានានោះឡើយពីដើម្បីរស់ល្អជាមួយអន្តរជាតិដែលបានជួយជ្រោមជ្រែងកម្ពុជានិងប្រជាជាតិខ្មែរជាយូរអង្វែងមកហើយជំរាបលាបងប្អូនជនរួមជាតិដែលស្ដាប់បទឈូកបដិវត្តន៍កាប់ឈូកទាំងក្នុងស្រុកទាំងក្រៅស្រុកសូមអរគុណ